నువ్వు ఇచ్చే టీ తాగుతా ఉంటే షుగర్ కూడా కంట్రోల్ అయిపోతుంది భయ్. అంత బ్రహ్మాండంగా ఇస్తున్నావు టీ. నాకెంత ఉంది ఫస్ట్ షుగరా? ఇప్పుడు నీ టీ పూర్తి కంప్లీట్. ఆ టీ తాగి మళ్ళీ పెరిగిపోయింది భయ్. నీ దగ్గర తాగుతున్నాను రోజులు బ్రహ్మాండంగా ఉంది. ఎప్పుడైతే నువ్వు లేనప్పుడు తాగుతున్నానో షుగర్ కూడా దాని ఇష్టంగా పెరిగిపోయింది భయ్. ఏమి ఇస్తున్నావో ఏమో నాకు ఏం అర్థం కావట్లేదు. దాన్ని ఇదినే తాగాలి భయ్ టీ. నేను నువ్వు తాగేది టీ కాదు, పక్కన ఉండే నీళ్లు తాగేస్తున్నావు. నువ్వు సాయంత్రం అయితే ఆ టీలో మత్తులో ఉంటావు. ఏం తాగుతావు ఏమి అర్థం కాదు. నువ్వు ఈ టైంలో వస్తే కత్తి టీ తాగుతావు, అందులో షుగర్ పెరిగిపోతా ఉండేది. నేను ఇస్తే నీళ్లు తాగేస్తా ఉన్నావు నువ్వు. అదే విషయం. ఈ బుద్ధి ఎక్కడికి పోయింది అప్పుడు తెలియలేదా? సరే సరే, ఇంక మీద జాగ్రత్త చూసి తాగుతాను బాయ్. ఓకే.